คันผู้ใดซ่อยได้ สาธุ สาธุ ดินสามรถนี่กินบ่เบิดจักว่า 10 ซาดพุ้น หลายกว่า 10 ซาด ดินสามรถนี่บ่แม่นน้อยเลย จั่งซั้นมันต้องฮู้จักวิธีเอาบุญแหม อย่าไปโง่ มันมีอยู่เด้ผู้โง่สมัยแต่ก่อนแม่โยม เคยได้ฟังบ่ นิทานหลวงปู่ชาพุ้นเด้ บ่แม่นนิทานของคนอื่นเด้ สมัยนั้นหลวงปู่ชากำลังดังใหม่ๆ จักว่าพระจักว่าโยมมา สมัยแต่ก่อนสะพานข้ามแม่น้ำระหว่างอำเภอวารินกับเมืองอุบลบ่ทันมี คันสิข้ามจากสกลนครสิข้ามไปหาหลวงปู่ชาต้องนั่งเรือไป พอดีมื้อนั้นเป็นวันพระ พระก็มาจากสกลนคร ลูกศิษย์อาจารย์สมภพ สิไปหาหลวงปู่ชา มาก็สวย ข้าวก็บ่ได้กินบาดนี้ คนพายเฮือก็หิวข้าว พระก็หิวข้าว ก็พระลงเรือไป ปรากฏว่า คนพายเฮือนั่น มื้อนั้นพระเพิ่นบอกคนพายเฮือ ปกติคนพายเฮือเขาขึ้นจากเฮือปั๊บเขาก็จ่ายค่าเฮือเนาะ จ่ายค่านั่งเฮือข้ามฟากแหม ปรากฏว่ามื้อนั้นพระปัด พระสายป่าบ่ได้ถือเงินพอบาท ขึ้นจากเฮือไปแล้วก็บ่มีเงิน คนพายเฮือก็เลยถาม เอ้า หลวงพ่อ ผมมารับจ้างนี่ ผมมาพายเฮือเอาเงินเด้ ผมบ่ได้มาพายเฮือเอาบุญ หมอว่า แล้วพระว่า โยม อย่าเอาเถาะเนาะเงิน เพราะว่าอาตมาบ่มี เอาบุญเนาะ หมอคนพายเฮือก็ครับ บุญก็เอา หมอว่า เพราะว่าหมอเข้าใจว่าบุญมันสิเป็นโตเป็นตนนะ หมอก็เลยว่า ครับ บุญก็เอา ว่าซั่น ว่าแต่มันสิเซาย่างนำก้น มันก็ยังย่างนำก้นอยู่แหม หลวงพ่อว่าให้บุญ เอาบุญซะเนาะ ว่าซั่น หลวงพ่อว่า มันก็ว่าครับ ว่าซั่น แต่มันบ่เซาย่างนำก้น ย่างนำก้นจนหลวงพ่อว่า เอ้า โยมนำมาเฮ็ดหยัง ไสละบุญหลวงพ่อ เขาให้เงินผมก็เห็นเงิน เขาให้บาทผมก็เห็นบาท ให้สลึงผมก็เห็นสลึง แต่ว่าหลวงพ่อให้บุญผมยามใดสิให้ บ่ละวาน โอ้ย พระบ่สิโง่กว่าคนบาดนี้ พระก็เลยหันหลังให้ซั่นเนาะ พอหันหลังให้คนพายเฮือก็มือแล่นเข้าไปในฮูดังนี่แหล้ว ไปได้ขี้ดังแห้งๆ มาก้อนหนึ่งก็เนียงเนียงแกะ หันหลบมา เอ้า โอ้ย เพิ่นว่า ว่าแต่โยมสิฮู้เนาะ ว่าซั่น บ่ฮู้แล้ว บ่เคยเห็นโตบุญจักเทื่อ นี่ละโตบุญ ว่าซั่น วางปอกใส่มือเหาะ เหาะก็ยกมือนบอย่างดีเด้ อันคนพายเฮือก็ได้ โอ้ บ่ได้แท้โตบุญเป็นจังซี่เองเนาะ โอ้ น้อยคักเว้ยบุญนี่ ว่าซั่น แม่ออกฮู้แล้วพุ่น ย้านมันเสีย ว่าซั่น เสื้อก็บ่มีถง บัดนี้ สมัยนั้นเสื้อบ่มีถง เสียจังใดล่ะ บุญจังสิบ่เสียบ่หาย พระเพิ่นเลยว่า คันย้านมันหายก็อมไว้ติ พระเพิ่นว่า แม่ใหญ่เอ้ย พอแต่อมปั๊บ โอ้ บัดนี้แท้บุญนี่เข้มๆ เนาะ เพิ่นว่า นี่คือเด็กน้อย แม่ใหญ่เอ้ย บัดนี้เข้มบ่เข้มซื่อๆ มื้อนั้นปรากฏว่าเสียเวลานั้นย่างนำก้นพระจนว่าค่ำ กลับไปบ้าน เมียอยู่บ้าน เฮ็ดจั่งใดบัดนี้ ไสละเงินมื้อนี้คือยากให้แท้ โอ้ย เฒ่าเอ้ย เจ้าดีได้นำข้อยโลดซะ เพิ่นว่า มื้อนี้ข้อยบ่ได้เงิน แต่ว่าข้อยได้บุญเด้ ว่าซั่น ไสละบุญเป็นตัวจั่งใด เอามาแบ่งล่ะแม่ เพิ่นว่า เมียว่านะ โอ้ย มันตัวน้อยโพด ข้อยกินหมดละแม่ ทีหลังอย่าเฮ็ดจั่งซี้เด้อ เพิ่นว่า ต้องเอามาให้มันถึงลูกถึงเมียแม่บุญน่ะ ว่าซั่น เดี๋ยวมื้อหลังข้อยสิเอามาฝากเจ้าดอก แต่มันเป็นสีเข้มๆ ข้อยจื่อได้อยู่ นี่คือคนบ่ฮู้จักบุญ จั่งซั้นบุญ คันอยู่ในวัดนี่ บุญตอนเช้าเข้าวัดจังหัน บุญตอนเพล แต่งเพลประเคนท่าน อันนี้บุญให้ บุญได้ สิส้มเอาของเขามา คนเฮาเด้อ ข้อที่อาตมาว่า อันดับแรกกินอิ่ม สมัยแต่ก่อน ก่อนที่เจ้าของสิกินให้มันอิ่มนี่ โบราณเพิ่นสอนไว้จั่งใด ให้ตื่นแต่ดึก ลุกแต่เช้า หุงข้าวให้มันทันบาตร เดี๋ยวนี้ บางหนึ่งนี่คุณบรรลุเว้า อาตมาก็จับจุดสังเกต คุณพ่อนี่ก็คือกัน อาตมาว่าซุมื้อนี่พระได้อยู่ได้กินมีแต่ย้อนผู้เฒ่า ก็ผู้สาว ขอโทษ คันว่าเฒ่าบ่มักปานใดเด้ ได้กินแต่ย้อนผู้สาวซะเด้ซุมื้อ สาวขึ้น คันบ่สาวลุกบ่ขึ้น อีหลีเด้ เพราะว่าคันสิเอาผู้สาวอายุ 78 เขาบ่ทันได้ลุกดอก แฮ่งยามหนาว แฮ่งแต่บ่ลุกพร้อม ยากสิได้กินนำผู้สาวง่ายๆ ผู้สาวส่ำน้อย ได้กินแต่นำผู้สาว อันซุมหมู่เขาให้ถ่ายบัตรประชาชนเป็นครั้งสุดท้าย นี่แหละได้กินนำหมู่นี่ล่ะ ผู้ตื่นขึ้นมาใส่บาตร มันมีอยู่เทื่อหนึ่งแหม เพิ่นว่าอัน มื้อนี้บ่ได้ใส่บาตรเองเด้อ ลูกสาวเขาสิใส่บาตร บอกกันไว้แต่วานพุ้นล่ะ อยากให้เพิ่นได้บุญ โดนๆ จั่งสิมาบ้านเทื่อหนึ่ง วันเกิดเขาพอดี เลยบอกให้เขาใส่บาตรหุงข้าวเองพร้อม ว่าซั่น แม่เป็นผู้ทำหน้าที่ไปมนต์พระ พระก็ไปยืนถ่า โดนต่อโดนหลาย บ่เห็นลูกสาวตักข้าวมาจักเทื่อ แม่มนต์พระยืนถ่า จนว่า ห้วย ก็โดนเติบพุ้นล่ะ แม่เพิ่นก็เลยเอิ้นไปใส่ลูกสาว แล้วเฮ็ดหยังอยู่ล่ะสู มาคือโดนคักแท้ คือบ่เอาข้าวมาใส่บาตร ลูกสาวเปิดประตูป๊อกแรกออกมา แต่ว่าบ่เปิดออกเบิดเด้ แง้มออกพอได้โดคอ ออกมาเพิ่นบอกแม่ว่า ข้าวบ่สุก เพิ่น ข้าวบ่สุก แม่ก็เลยถามว่า อีหยัง มึงว่าหยัง ข้าวบ่สุก หืม มันเป็นหยังมันจั่งบ่สุก โอ้ย ก็เฮ็ดคืออีแม่บอกนั่นล่ะเนาะ ก็ว่าเอาข้าวใส่ เอาน้ำใส่ เสียบปลั๊กแล้วมันสิสุก ก็เฮ็ดคือบอกเบิดซุอย่าง เสียบปลั๊กแล้วพัดลืมกดสวิตช์ ปรากฏว่ามื้อนั้นข้าวบ่สุก แม่ใหญ่ มื้อที่สองเป็นจั่งใดบัดทีนี้ มื้อที่สองน่ะ แม่ว่า หุงข้าวหุงเอาเอง จั่งซี้ล่ะ ไปอยู่กรุงเทพฯ กินตั้งแต่ข้าวถุง อาหารถุง มันเลยบ่ฮู้ฮอดหุงข้าว มื้ออื่นเอาอีกนะ ว่าซั่น มื้ออื่นเอาอีก ใส่น้ำหลายกว่าเก่าบัดนี้ ถึงเวลาพระมาฮอดสิไปตักข้าวยังบ่ทันเหือดอยู่บัดนี้ จนว่ามื้อที่สองแม่ก็มนต์พระไว้คือเก่า มื้อที่สามมีอีกเด้บัดนี้ บ่แม่นมีแค่สองมื้อ พอมื้อที่สามมา พอแต่แม่เพิ่นมนต์พระปั๊บ กำลังสิเอิ้นฮ้องใส่ลูกสาว พระเว้าก่อนเว้ยมื้อนี้ โยม มื้อนี้ข้าวสารก็เอาเด้อ เพิ่นว่า พระวัดใดเนาะ พระวัดบ้านดอนธาตุนี่บ่ มื้อนี้ข้าวสารก็เอาเด้อ ว่าซั่น สองมื้อแล้วแม่ โอ้ บ่ได้ใส่บาตร นี่เขาเอิ้นว่า บางครั้งนี่เฮาบ่คิดว่าการที่เฮามีบุญ หรือว่าการที่เฮาเฮ็ดบุญ การที่เฮาให้ทาน เฮาได้หยังแหน่ ยิ่งให้ยิ่งได้ คำเว้านี่เป็นคำเว้าของหลวงปู่ขาว หลวงปู่ขาวอนาลโยนี่ เราบอกเลยนะว่า ถ้าเราอยากมี ให้รู้จักคำว่าให้ทาน ยิ่งให้ยิ่งได้ ฉะนั้นจำไว้ ในโลกนี้ไม่มีอะไรได้ดีเท่ากับการให้ จั่งซั่นเพิ่นจั่งว่า ให้ให้มาก ก็คือน้ำใจให้ เห็นบ่ จั่งอาตมาชวนโยม ว่าเดี๋ยวนี้เฮาอยู่ในประเทศไทยนี่